অবাক করা কারবার, 750 টেকার টি শার্ট পাইবা 100 টেকায়, উন্নত মানের স্কার্ট পাইবা 100 টেকায়। আমি জানাইয়া রাখিয়ার যে এই সময়ে সিলেটের সবচেয়ে সেরা অফার, 100 টেকায় পাইবা নতুন পোশাক, T shirt, skirt, ছোট্ট সোনামণি বাবুদের পোশাক। নজির কমপ্লেক্স, পূর্ব শাহিদগাঁ। আমি আবার আপনারারে জানাই রাখিয়ার, সিলেটের যে শাহিদগাঁ ময়দান আছে, শাহিদগাঁ ময়দানের পাশে পূর্ব শাহিদগাঁ, মার্কেটের নাম নজির কমপ্লেক্স। আর ইখান অইলো হজরত শাহ মীর রহমতুল্লাহি আলাইহি এর জামে মসজিদ, এমনকি যে মাজার, শাহ মীর রহমতুল্লাহি আলাইহি জামে মসজিদের বিপরীত পাশে এই নজির কমপ্লেক্স। আসলে মাত্র 7 দিন এই অফার থাকবো। আজকে 4 সেপ্টেম্বর, 10 সেপ্টেম্বর শেষ দিন, অর্থাৎ 7 দিন এই অফার, আপনারা লোভনীয় অফার নিতা পারইন। ভাইসাব অকল থুড়া উবাউক্কা। আমি কিন্তু স্মার্ট পয়েন্টর জননী সম্ভবত কিতা জানি নাম দেখছি ব্র্যান্ডর, হ্যাঁ, জননী পয়েন্ট, ওই দেখউক্কা, জননী পয়েন্ট। ভাই, একটু প্রাইস দেখাইন চাইন, আমার কথা কাজে মিলে নি, একটু দেখাউক্কা চাইন, ঠিক আছে না নি? 750 টেকার অউ গেঞ্জিটা 100 টেকায় গেঞ্জি। ভাই, দূরই তনে দেখাউক্কা গেঞ্জি, কিলা লাগের আমারে? আশা করি ভালা লাগের, আপনারারও ভালা লাগবো, দেখাউক্কা চাইন। আর নজির কমপ্লেক্স, পূর্ব শাহিদগাঁ, ই নজির কমপ্লেক্সর ভিতরে যত ধরনের পোশাক পাইবা, 100 টেকায় লইয়া যাইতা পারবা। টি শার্ট, গোলগলার গেঞ্জি, এরপরে মেগি হাতা গেঞ্জি, স্কার্ট আছে, ছোট্ট সোনামণি বাবুদের পোশাক আছে। অর্থাৎ নজির কমপ্লেক্সো হামাইবা, যেতটা দেখবা, একটা 100 টেকা। একেবারে জকজকা নয়া পোশাক। ভাই, একটা একটা করি দেখাউক্কা গেঞ্জিগুলা। ওই যে গেঞ্জিটা, ওটা একটা আমি কিনছি। এক্সেল সাইজ আছে, এম সাইজ আছে, double XL size আছে, অর্থাৎ সব সাইজর পাইবা। নিজে আইয়া নিজে দেখিয়া নিবা। কেউ যদি আইতা চাইন, আমরা নম্বর দিয়া রাখছি ক্যাপশনো। ইখানর পরিচালকর নাম শাহ আলম, যার নেতৃত্বে বা যার পরিচালনা ইটা চলে নজির কমপ্লেক্স, উনার নাম্বার আমরা দিয়া রাখছি। আমি আবারও জানাইয়ার, সিলেটের পূর্ব শাহিদগাঁ নজির কমপ্লেক্স, শাহিদগাঁ ময়দান আপনারা চিনইন, যেখানো ঈদর জমাত অয় প্রতি বছর, ঈদুল ফিতর, ঈদুল আজহার জমাত অয়, এমনকি বড় বড় আলিম উলামা যারা দুনিয়া তনে বিদায় নিন, অনেকের জানাজার নামাজ ই জাগাত অয়। অর্থাৎ অউ ময়দানর পাশে, শাহিদগাঁ ময়দানের পাশে নজির কমপ্লেক্স, শাহ মীর রহমতুল্লাহি আলাইহি জামে মসজিদ ও মাজারের ঠিক বিপরীত পাশে নজির কমপ্লেক্স। ভাইসাব, দেখা যায় নি? যেত ভাইয়াইন্তে আমরার লগে দেখরা, একটু গেঞ্জি বারে ফোকাস করো চাইন। বিভিন্ন ব্র্যান্ডর গেঞ্জি, অর্থাৎ ইতা গেঞ্জি অন্য জাগা তনে কিনলে আপনারা 600 থেকে 700 টেকা দেওয়া লাগবো। আমি আগেও কিন্তু ব্র্যান্ড দেখাইছি যে আমার পরনো যে গেঞ্জি, এখনো কিন্তু আমি ওই যে কার্ড আছে, ই কার্ডটা এখনো ছিড়ছি না, যাতে দেখাইতাম পারি। ওই দেখউক্কা 750 টেকা রেট লেখা, কিন্তু তারা ওটাও আপনারারে দিরা 100 টেকায়, মাত্র 100 টেকা। আমরা সামনেদি যাইমু, আপনারা কিন্তু টি শার্ট দেখাইবা, ওই দেখউক্কা T shirt, T shirt দেখাইবা, লগে ওটা গেঞ্জি উঞ্জি দেখাইবা। অউ যে গরম, ই গরমর সময় যারা আরামদায়ক পোশাক আপনারা তুকাইরা, অউ ফিন্দিলিতা, অউ আইতা, অউ নিতা গিয়া। অর্থাৎ অবাক করা কারবার, ইলা কিন্তু সিলেটর মাটিত বর্তমান অবস্থায় ইলা কুনু অফার নাই যে নতুন পোশাক পাইবায়, উন্নত মানের টি শার্ট পাইবায়, মেগি হাতা গেঞ্জি পাইবায় মাত্র 100 টেকায়। কউক্কা চাইন, কথায় কাজে যদি মিলে না, লগে লগ কমেন্টো কই দিবা। অউ দেখো, অউ দেখো চাইন। কত ভাইয়াইন্তে দেখছি ওটা ফিন্দিয়া সকালবেলা ব্যায়াম করইন, রাত্রে দৌড়ইন, শরীল ঘামলো, শরীল ফিট অইলো। দেখউক্কা, দেখউক্কা, আমার লগে যদি লাগাই, মুই হালকা পাতলা মানুষ, আমারে কিলা লাগবো, আর যদি আমার তনে একটু মোটা অইন, আপনারারে কিলা লাগবো? দেখউক্কা চাইন, ভাইসাব দেখইন না কিলা লাগে। মাত্র 100 টেকা। থইতাম, থইতাম আর আপনারারে দেখাইতাম, আপনারা আইতা। অনেকে কিন্তু ইতিমধ্যে কিছুক্ষণ আগে আমরা দেখছি এক লগে এক ভাইয়ে 100 পিস নিছইন। অর্থাৎ মানবতার ফেরিওয়ালা যারা আছইন, বন্যার্ত, বন্যাক্রান্ত মানুষর লাগিন বিভিন্ন জাগাত লইয়া যাইরা, আপনারার লাগিন কিন্তু ইটা অন্যরকম এক সুবিধা। এক লগে 100 পিস, 200 পিস লইয়া যাইবা গিয়া, বিভিন্ন এরিয়াত নিয়া দিতা পারবা। আর একটা একটা করি, একটা একটা করি দেখাইবা ভাইসাব অকল। ওই দেখউক্কা, ও কত সুন্দর মেগি হাতা একটা গেঞ্জি, সুন্দর না নি? আপনারা কউক্কা, সুন্দর না নি? কত সুন্দর। আমি দেখাইয়ার, এরপরে তারার লগে মাতমু। আর আমার লগে যারাও আছইন লগে থাকবা, ওটাও দেখউক্কা, ও দেখউক্কা গুচ্ছি, বাবা রে বাবা, ই গরমো একেরে আরামদায়ক। আপনে আইবা, একেরে সফট, অর্থাৎ আপনার চাওয়া অনুযায়ী পাইবা। আমি ফিনছি, আমারেও দেখউক্কা, 100 টেকার গেঞ্জি মাত্র ফিনছি। আমি যদি কই যে 700 থেকে 800 টেকায় কিনছি, মানতে বাধ্য, আপনে মানা লাগবো। দেখউক্কা চাইন, অউ গেঞ্জি যদি আপনে লইন, অউ গেঞ্জি যদি আপনে লইন 100 টেকায়, 100 টেকায় কেউ বিশ্বাস করবো নি? যে কুনু জাগাত গিয়া আপনে কইবা 400 টেকা দি গেঞ্জি লইছইন, মানা লাগবো। তবে আপনার লাগিন আপনে কিনতা, আপনে ফিনতা, অর্থাৎ আপনে উপযুক্ত মূল্য কইলেও সমস্যা না, তবে আরামদায়ক এমনকি বালা পোশাক অইতো। তো যত ভাইয়াইন আমার লগে আছইন, আপনারা গেঞ্জি দেখরা, মনর মতন গেঞ্জি, শত শত ভাইয়াইন কিন্তু আমার লগে ইতিমধ্যে বিভিন্ন জাগাত আছইন। ভাই, একটু তুলা দি দেখাইবা। বারে বা, কইমু কিতা আর বুঝাইমু কিতা, সিলেট আছি, নজির কমপ্লেক্সো পাইবা 100 টেকায় হক্কলতা। নাইকি, বাবা রে বাবা। ও ভাই, কান্দাত আও। অত সুন্দর গেঞ্জি যদি 100 টেকায় পাওয়া যায়, তাও নাইকি। আর ব্র্যান্ড বা, ব্র্যান্ড না নি? ব্র্যান্ড, 100 টেকা, মাত্র 100 টেকা। মনো চার হক্কলটিন লইয়া আইতাম কি, হক্কলটিন লইয়া গিয়া ফিনতাম কিলা একলা। আউক্কা, ভাইসাব অকল আউক্কা, দুইটা চাইরটা করি লইয়া যাউক্কা। অর্থাৎ টেকা থুরা বাজার পুরা, বিষয়টা ইলা। অর্থাৎ 500 টেকায় লইয়া আইবায়, পাঁচ পদ মাল লইয়া যাইবায়, নিজর লাগিন নিবায়, ফুয়ার লাগিন নিবায়। ইখানো কিন্তু ছোট্ট সোনামণি ও বাবু যেরা আছে ঘরো, এরার পোশাকও পাইবা। ভাই, হালকা ভিতরে আউক্কা। ওই দেখউক্কা ব্রাজিলর, ওই দেখউক্কা, ওই দেখউক্কা, ভাইর লগেও মাতমু। ওই দেখউক্কা ব্রাজিল, বুঝরা নি? যেরা ব্রাজিল সাপোর্ট করইন, আর্জেন্টিনা সাপোর্ট করইন, অর্থাৎ বিভিন্ন ক্লাবর গেঞ্জি ইনো পাওয়া যায়। থুরা ভিতরে যাই, আমার লগে যেরা আছইন বিভিন্ন জাগা তনে কমেন্ট কররা, আমি জানাইয়ার সিলেটের পূর্ব শাহিদগাঁ নজির কমপ্লেক্স, সিলেট শহরর আম্বরখানা তনে আওয়া যায়, বিভিন্ন জাগা তনে আপনারা শাহিদগাঁ আইবা। সিলেটের যে শাহিদগাঁ ময়দান আছে, শাহিদগাঁ ময়দানর কান্দাত নজির কমপ্লেক্স। আবারও জানাইয়ার, সিলেটের শাহিদগাঁ ময়দানর কান্দাত নজির কমপ্লেক্স। শাহিদগাঁ ওখান আওয়ার পরে অথবা রিস্কাওয়ালারেও কইতা পারইন যে আমি শাহ মীর রহমতুল্লাহি আলাইহি জামে মসজিদো যাইতাম অথবা শাহ মীর রহমতুল্লাহি আলাইহির মাজার যাইতাম। অর্থাৎ জামে মসজিদর মাজার ঠিক বিপরীত পাশে সুন্দর করি লেখা নজির কমপ্লেক্স। আর নাম্বার তো দিলাইছি, আপনে একলগে যত পদ নিতা চাইরা নিতা পারবা। বাবা রে বাবা, না দেখাইলে না অয়, কিতা কইতাম আর কিতা বুঝাইতাম, হকলতা কইতাম পারতাম নায়, আপনারাও একটু বুঝিয়া নিবা ফোন করিয়া, কমেন্ট করিয়া, আইয়া দেখিয়া। অনেক সুন্দর navy blue colour, navy blue না নি ভাইসাব, অত সুন্দর কালার। আমার লগে একবার লাগাই দেই, মুই কালা মানুষ, জানি না কিলা লাগবো, তবে আশাবাদী আপনারা যদি ফিন্দইন আরো ভালা লাগবো। কত সুন্দর একটা গেঞ্জি, থুরা কান্দাত নেও চাইন, জক জক করের গরমর লাগিন খালি ফিনতা। ও ভাইসাব, বাইরার বাতাস ভিতরে যাইবো ই গেঞ্জি ফিনলে, বুঝছইন নি? আপনে আইবা, আইয়া দেখবা, ওই দেখউক্কা, আপনারারে দেখা যার, মানে ক্যামেরা পর্যন্ত দেখিয়ার আমি। কুনানো থইতাম, ও কত গেঞ্জি, অর্থাৎ মন কাড়ার মতন দৃশ্য আমার গেছে লাগে। টি শার্ট আর অইলো ওই যে মেগি আতা গেঞ্জি আর কি, গুলগলার গেঞ্জি, আরামদায়ক পোশাক আর skirt. T shirt, গুলগলার গেঞ্জি, মেগি আতা গেঞ্জি, স্কার্টর লাগিন লগলগ আউক্কা। বাবু সোনামণি যেরার ঘরো আছইন, জকজকা পোশাক তুকাইরা লগলগ আপনারা আউক্কা। বাবা রে বাবা, ইটার নামও পাই না। ও চাচার ঘরো ভাই, ইটার নাম কিতা বো? চাচার ঘরো ভাই, ইটার নাম কিতা? না পাঞ্জাবি না গেঞ্জি, ইটার নাম ফাগেঞ্জি। ও মেয়েদের ফ্রক। ও যেরা আমরার লগে আছইন, ওটা অইলো মেয়েদের ফ্রক, ডিজাইনর ফ্রক। আমি হয়তো এর আগে দেখছি অন্য কালারর, তবে ই প্রথম দেখছি। আপনারা আইবা, আপনারা আইবা, দেখবা, দেখার তো শেষ নাই। এক্সপোর্ট করি আনছইন, বাইরা দেশি নি? ও বাংলাদেশ তনে বাইরা দেশ যায়, তাও আপনারা চাইরা যে বাংলাদেশি মাইনষেও যাতে ফিন্দইন। ও বা চাও চাইন, বুঝরাম রে বাবা, এই আমদানি রপ্তানি, রপ্তানি মানে ফাটানি, আমদানি মানে আনা। তো বাংলাদেশ তনে এইগুলো অন্যান্য দেশো রপ্তানি করা অয়, তারপরেও বাংলাদেশর মানুষর লাগিন ফিন্দার লাগিনও রাখা অয়, বুঝছইন নি? দেখউক্কা চাইন, বাতাস হামাইবো চাইরো মুখায়, তবে শরীলও ঢাকবো। ও ভাই, ওটা তো থউক্কা রে বা। থউক্কা যে তো যারা আমরার লগে বিভিন্ন জাগা তনে আছইন, আপনারা আমরার লগে থাকতা, কমেন্ট করতা, আপনার মূল্যবান মতামত আমরার লগে থাকিয়া জানাইতা। তো যেরাউ যে জাগা তনে আমরার লগে আছইন, আপনার মূল্যবান মতামত আমরার লগে থাকিয়া জানাইবা। তবে আপনারার গেছে একটাউ কথা, আপনে আইবা, আপনে দেখবা, আপনে যাচাই বাছাই করবা। যার চিন্তা ভাবনা যেমন, আমরা তার কাছে তেমন। অর্থাৎ আপনার চিন্তা ভাবনা যদি ছোট মন মানসিকতার থাকে, ফুটপাতও আপনার মন থাকে, তাহলে কিচ্ছু করার নাই। আপনারে যদি 10 তালাতও তুলি, এসির তলেও নেই, আপনে তখনও কইবা গন্ধ লাগের, তখনও আপনার শ্বাস, মানে সারা জীবন আপনে ফুটপাতও থাকছইন, ধুলাবালিত থাকছইন, পলিথিনও থাকছইন, এসি থাকলে আপনার শ্বাস বন্ধ অইযিবো। অর্থাৎ আপনার মন মানসিকতা যেমন, আপনার কাছে আমরা তেমন। সিলেটরে আমরার ভাষায়, আপনারার ভাষায় আমরা সিলেটরে সবসময় উপস্থাপন করি। অর্থাৎ সিলেটের যেখানে যা আমরা তুলে ধরি তা। আর সিলেটর সেরা অফার নজির কমপ্লেক্সও আজকের লাগিন আমরা নিশ্চিত কইতাম পারি আপনারারে। ভাইসাব, হকল বায় দেখাউক্কা। ছোট্ট ভাই যদি ঘরো থাকে, 4 তনে 6 বছর, 8 বছর বয়স, ওটা গেঞ্জি নিলে ফাল দিব তিনটা, আততালি দিব দুইটা, কুলো আইয়া মায়া দিব আরো তিনটা। কত সুন্দর দেখলানি, কত সুন্দর। আমি আসলে আমার ছোট, আমি নিজে কিনিলছি। আপনারা কইতা পারেন যে, "ও ভাই, আপনে কিতা কররা?" আমি কিনিলিছি রে ভাই, ইটা আর খুলতাম না, ঘাম উম লাগি গেছে, টেকাও দিলাইছি, ইটা আর খুলার কোনো প্রশ্নই উঠে না। ও সবাই দেখাউক্কা, কত সুন্দর। ও তারা কিন্তু লেখিয়াও রাখছইন। তবে বারবার কিন্তু আপনারারে কইয়া রাখিয়ার, নজির কমপ্লেক্সো অফার চেঞ্জ অয়। নজির কমপ্লেক্সো 7 দিন পরে পরে অফার চেঞ্জ অয়, মাত্র 7 দিন। ই সুবিধা মাত্র 7 দিন। আইজ 4 সেপ্টেম্বর, আগামী 10 সেপ্টেম্বর, আজকে তনে ঠিক 7 দিন আপনারা ই সুবিধা পাইবা। ভাইসাব অকল লাইট দেখো, কারেন্ট নিলে কিতা অইবো, মাল বালা এমনেউ জকজক করবা। ওই দেখউক্কা, বাক্কা ভাইয়াইন, আমরার লগে শত শত ভাইয়াইন আছে, একটু কান্দাত নিয়া দেখাইবা। আসলে খুব বেশি গরম তো, লোডশেডিংর, বিদ্যুৎ চলে গেছে, অর্থাৎ কারেন্ট গেছে গিয়া, তারপরেও দেখো চাইন সুন্দর লাগের নানি, সুন্দর লাগের। কান্দাত নিচেরটা দেখাউক্কা চাইন, নেভি ব্লু যেটা, অর্থাৎ 100 টেকায় পাইবা। বর্তমান অবস্থায় নজির কমপ্লেক্সো গাদ্দি গাদ্দি মাল, বস্তা ভরা মাল আছে, আইতায় লইয়া যাইতায়। ব্যবসায়ী ভাইয়াইন যারা আছইন, বিভিন্ন উপজেলাত, বিভিন্ন ইউনিয়নো আপনারা ব্যবসা কররা, মানবতার ফেরিওয়ালা যারা আছইন, বন্যার্ত যে 12টা জেলা মানুষ পানিবন্দী, এমনকি বন্যা আক্রান্ত মানুষরে সহযোগিতা করতা চাইরা, আপনারার লাগিন ই বিশেষ সুবিধা, অর্থাৎ 100 পিস, 200 পিস নেউক্কা গি, একলগে গিয়া দিলাউক্কা, কম টেকায় বালা পোশাক পাইবা। অর্থাৎ আপনারার লাগিন ই সুবিধা নজির কমপ্লেক্সে দের। আর নজির কমপ্লেক্সে মাত্র 7 দিনর ই অফার দিছইন, বারবার জানাইয়ার, শুরুতেও কইছি অবাক করা কারবার। ইউসুফ ভাই, রুবেল ভাই, প্রিয় ভাইয়াইন, আমরা স্কার্টটা একটু দেখাইছইন, স্কার্ট, ওই দেখউক্কা স্কার্ট, স্কার্ট। আমরা আসলে মোবাইলর লাইট দি দেখাইয়ার, ওই যে ওটা স্কার্ট কিন্তু অনেকে পছন্দ করইন। আমরা একটু আপনারারে কান্দা তনে দেখাইতাম চাইরাম, পিছন তনে, যে আসলে স্কার্টগুলো মন কাড়ার মতন স্কার্টগুলো। ই স্কার্টগুলো আমরার আফা তারা, ভাবি তারা যদি ফিন্দইন, অর্থাৎ স্কার্ট পুরুষরা পরি লঙ্গি আর মহিলারা পরইন স্কার্ট। ও অইলো স্কার্ট কুনটা। অনেক স্কার্ট আছে এখন পর্যন্ত। স্কার্ট যদি দেখে, ওই দেখউক্কা, ইতাদি স্কার্ট। ওই দেখউক্কা, অনেক স্কার্ট, অর্থাৎ হাজার পিস স্কার্ট আছে। আইতায়, দেখতায়, লইয়া যাইতায়, পছন্দ অইতে অইবো আপনার। অনেক ভাইয়াইন্তে কইরা বিভিন্ন জাগাত, ইনশাল্লাহ আইমু। জাহেদ ভাই ধন্যবাদ, জামিল ভাই ধন্যবাদ, ধন্যবাদ জানাইরাম। আপনারা আইবা, আপনারা দেখবা, আপনারার মন মতন পোশাক নজির কমপ্লেক্সো পাইবা। একটু সামনে যাই। নজির কমপ্লেক্স কিন্তু সব সময় সিলেটো অফার দেয়, আর আমরা নজির কমপ্লেক্সো বিভিন্ন সময় আই। নজির কমপ্লেক্সর সাথে আমরা কিন্তু একটা সম্পর্ক অইছে, শুধু অফারর কারণে নজির কমপ্লেক্সর সাথে আমরা সম্পর্ক অই গেছে। কারেন্ট গেছে গি, খুব বেশি গরম লাগের। আমরা শাহ আলম ভাইরে একটু সামনে ডাকমু। ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আপনে ভালা আছইন? আলহামদুলিল্লাহ। আমরা নু লাইভো আইছি আপনার অফার হুনিয়া। জি, আলহামদুলিল্লাহ, আমরা তো যতজন আপনারা এখানে আছইন, এটা কটটা পড়ে গেছে। জি, জি, জি। তো আমরা এই যে অফার, আমরা আজকে এক সপ্তাহ লাগি একটা অফার দিছি, 100 টাকা করে সব ধরনের পোশাক। আপনারা দেখরা যে যত জাতর পোশাক দেখছইন, আপনারা একটু আগে দেখাইছইন বা আপনারা ভিউয়ার্স যারা দেখছইন, সব জাতর পোশাক মাত্র 100 টাকা করে আমরা এখন দিরাম। এই যে মহিলাদের, মেয়েদের, আপনার ইয়াং মেয়েদের, আপনার দেখউক্কা পলো গেঞ্জি এক্সপোর্ট কোয়ালিটি, এটার মধ্যে দেখউক্কা স্টোন লাগাইল, পাত্তর লাগাইল, চিলিক মারে, মাত্র 100 টাকা করে আমরা এইসব দিরাম। বাচ্চাদের যদি সেট চাই, ওই যে ঝিলিক ঝিলিক করে, ওটা কত? 100 টাকা মাত্র। ও দেখরা নি? আচ্ছা। ও দেখউক্কা আরো, ও দেখউক্কা, কালারটার মাঝে কি জাত বাসে। কইরা পোল্ট্রি কাপড়র গেঞ্জি আছে। পোল্ট্রি কাপড় কোনটা ভাই? পোল্ট্রি তো পলো। তেমন তাইন লেখতা আছলা পোল্ট্রি পলো লেখিলছইন, আছে নি? ও কিতা, পলো গেঞ্জি। ঝলক ঝলক করে, গেঞ্জির দাম কত? 100 টাকা। ফাইন না ফুরিন্তর? একবারে এটা ফুরিন্তর। ওই যে দেখউক্কা আপনার বাচ্চাইন্তর যদি ড্রেস নেন আপনারা, একবারে সেট, ও দেখউক্কা প্যান্ট এবং ফরক সহ 100 টাকা, ও দেখউক্কা। আচ্ছা, আচ্ছা। ও দেখউক্কা প্যান্ট, ও দেখউক্কা প্রত্যেকটা হলো প্যান্ট। মাত্র 100 টাকা করে এই যে আপনারা সেট নিতে পারবা। যারা একবার 0 থেকে 1.5 বছর, 2 বছর পর্যন্ত বাচ্চাইন্তর এগুলা পাইবা আপনারা মাত্র 100 টাকা করে। এই যে ইয়াগুলা আপনারা সেটগুলা। জি, জি। আপনারা যদি আরো দেখইন, ওই যে সেট, ফুয়া, ফুরি সবার আছে, আপনারা সেট মাত্র 100 টাকা করে দিতে পাইবা। আর এইদিকে যদি দেখেন ছোট বাচ্চাদের পাঞ্জাবি সহ বা এই যে আপনার ফরক সহ 100 টাকা এই সেট। সব মানে আস্তা করো 100 টাকা, কথা শেষ। খালি আপনারা আইটেমটা দেখউক্কা, কিতা কিতা আইটেম আছে আমরার। বাচ্চারার ওই যে ছোট ছোট গেঞ্জি আছে, ছোট মেয়েরারও ফরক আছে, ও দেখউক্কা টপস, আপনার গেঞ্জি টপস মেয়েরার, 8 বছর পর্যন্ত মেয়েরার আছে, একবারে 4 থেকে 8 বছর। এগুলা গেঞ্জি টপস আছে, গরমের সময় ফিন্দাইতে পারবা আরামে, মাত্র 100 টাকা করিয়া, কমফোর্টেবল। আমার ওয়াইফও লাগিয়ে নিছিলাম, খুব ভালো লাগছে। আলহামদুলিল্লাহ। তো এই যে দেখরা মেগিয়াতা গেঞ্জি, স্পোর্টস খেলাধুলা যারা করইন, এগুলা এরারও দরকার, বা এমনি যারা আটইন, এরারও দরকার এই মেগিয়াতা গেঞ্জি পাইরা। আর এই যে নিচে যে দেখরা মেগিয়াতা গেঞ্জি, এগুলো লেডিসর, এগুলো ভিতরে ফিন্দইন। আলহামদুলিল্লাহ, কারেন্ট আইছে ভাই। তো আর আমরা এই যে দেখরা নিচে দিয়া, এগুলা মেয়েরার আপনার নিচে ফরন ভিতরে, এগুলা হলো 100 টাকা করে মাত্র সবটি। এটা হলো এক্সপোর্ট কোয়ালিটি, এই যে স্মুথ, এটা তো একটা ব্র্যান্ড কিন্তু, ইন্টারন্যাশনাল ব্র্যান্ড। এই ব্র্যান্ড আপনার বাংলাদেশে সবখানে পাইতা না। এগুলা 100 টাকা করে, ও দেখউক্কা। এটা এক্সপোর্ট কোয়ালিটি, একবারে সফট একটা কাপড়। এগুলা 1200-1300 টাকা লাগবে আপনি যদি বাইরে থেকে কিনুন, মাত্র আপনি পাইবা 100 টাকা আমরা। এইটাও কিন্তু এক্সপোর্ট কোয়ালিটি। এগুলা সব দেখেন, এটা সাইজ লেখা জি। আমরা তো এক্সেল বা M, L, XL থাকে, কিন্তু তারা জি, এজি, ইজি এগুলা থাকে। এক্সপোর্ট, বিদেশি, মানে বিদেশি আমরা দেশ থেকে যায়, রপ্তানি হয়। জি, একটু আপনি ওদিকে আইয়েন, যাতে আমরা সারা ঘর আপনার দেখাইতাম পারি। হ্যাঁ। আপনি স্কার্টও সামনে থাকেন। তো এই যে গেঞ্জিগুলা দেখরা আপনারা মাত্র 100 টাকা করে আপনারা নিতে পারবা। আর আমরা যদি দেখা আপনারা স্কার্ট আইছে মেয়েরার মাত্র 100 টাকা করে, কত সুন্দর সুন্দর স্কার্ট, ও দেখউক্কা। জি, জি। মাত্র 100 টাকা করে। কত কালার স্কার্ট, ও দেখউক্কা। ও দেখউক্কা। কাতান, কত সুন্দর কাপড়, কত সুন্দর, মাত্র 100 টাকায় কিন্তু এই স্কার্টগুলো আপনারা মনে করেন না যেন আবার 700-800 টাকা, মাত্র 100 টাকা করে আমরা দিলাম নজির কমপ্লেক্স। আপনারা একটু আগে দেখছইন যে আপনার কাস্টমারে কিলা পাইকারি 100 পিস নিছইন, দেখছইন নি? ওলা পাইকারি আমরা যার। ওলাও আমরার এই মানুষে 100 পিস, 200 পিস এরকম ভাবে নেয়া বেচইন। বন্যার্ত মানুষরে দিরা, এমনকি বিভিন্ন জায়গায় ছোটখাটো ব্যবসা করা ইউনিয়ন উপজেলা, তারার লাগিন আপনারা কিতা ছাড় আছে? ও, তারা ওটা ওই একই রেট, মানে সবার লাগি। এক পিস নিলেও যেই রেট, 100 পিস নিলে একই রেট। আপনারা দেখছেন 100 পিস আমরা বেচছি একই রেটে। তো এই যে, ওই যে দেখউক্কা মাল আমরা, ওই দেখউক্কা ব্রিটিশারও মাল যার আর কেন। ওই দেখউক্কা, এই তো আরেকজন দিছেন। আর এইটা মাল আইছে আমরার, এই যে মাল আরো আইছে আমরার। এই যে বস্তার দেখরা মাল। 100 টাকা করি, আপনার এক পিস নিলে 100 টাকা করি, সমান, সবার লাগি সমান। Two quarter, three quarter, এটা লইয়া মাতিলা তোরা। হ্যাঁ, two quarter, three quarter, এই যে দেখউক্কা, এটা এক্সপোর্ট কোয়ালিটির, এটা হলো গিয়া আপনার টু কোয়ার্টার, এই যে দেখরা নি এটা, এটা হলো খাকি কাপড়র, গ্যাবার্ডিন কাপড়, মাত্র 100 টাকা করি এটা। আর পরে দেখইন আপনারা এই সাইডে, এটা তো আপনারা দেখাইলিছইন এই ভাই। এটা দেখাইলিছি। হ্যাঁ, এই ভাই দেখাইলিছইন, যেহেতু আপনারা সবাই দেখছইন। আমরার ওই যে আরো কিছু কিছু গেঞ্জিগুলা, এই যে গেঞ্জিগুলা দেখরা। এটা তো পিন্দিলিছি। দেখছো, ও, আপনি তো লইলিছইন এটা। জি, ওই, ওই, আপনি এটা লইলিছইন তো। 750 টাকা গেঞ্জির মূল্য দেখরা নি? দেখছইন নি আপনারা? কান্দাত নি একটা বার দেখিলে। ভিউয়ার্স, আপনারা দেখউক্কা, 750 টাকা গেঞ্জির মূল্য মাত্র 100 টাকা আপনারা নজরুল কমপ্লেক্সো পাইরা। তে নিতা না কেনে আপনি? আপনার বহুত টাকা সেভ অর। ও দেখউক্কা যত জাতর কত সুন্দর সুন্দর গেঞ্জি, খয়েরি কালার, আকাশি, ব্ল্যাক, আরো কত সুন্দর প্রিন্টর গেঞ্জি, মাত্র 100 টাকা করি। আপনারা যাও নিবা, নজরুল কমপ্লেক্সো মাত্র 100 টাকা করি। আরো কত জাতর গেঞ্জি আইছে, গোলগলা, ওই দেখউক্কা মাত্র 100 টাকা করি। ওই দেখউক্কা গেঞ্জি আইছে, আরো কাপড় ও দেখরা নি, সিঁড়ি দেখরা নি, নিচে যে ওই যে কাপড় আইছে দেখরা নি, এগুলা কিন্তু এক সপ্তাহ লাগতো না যাইবো গি, মানুষ কিন্তু পাইকারিও বেশি লইয়া যার। তো এক সপ্তাহ আমরার এই অফারটা থাকবো। আপনারা যারা আছইন যেখান থেকে, আপনার নজরুল কমপ্লেক্স হলো শাহী ঈদগাহ, যেখানে ঈদর নামাজ হয় সিলেটের ঐতিহাসিক শাহী ঈদগাহ। এই শাহী ঈদগাহের একটু পূর্ব দিকে শাহ আমির রহমতুল্লাহ আলাইহি মাজার এবং মসজিদ, এটা সামনাসামনি নজরুল কমপ্লেক্স। আপনারা আইবা, শুক্রবারও খোলা থাকে, আমরা সপ্তাহে 7 দিন খোলা, সকাল 10:30টা থেকে রাত 11টা পর্যন্ত আপনারা সেবায় নিয়োজিত এই প্রতিষ্ঠান। আর এটা মানবতার সেবা এই প্রতিষ্ঠান। আপনারা যারা চাইন কোনো মানবতা ফেরিওয়ালা আছইন, যদি কেউ কাপড় দিতে চাইন, তো আমরা এখানে এই অল্প দামে আপনারা কাপড় নিয়া বিল করতে পারবা। আর সুন্দরও আপনারা এই কাপড়গুলা খুব ভালা নয়া ইনটেক কাপড়। অনেকে মনে করেন কাপড়গুলা মনে হয় পুরানা লাগি 100 টাকা দিলেই হয়। না, না, ওই দেখউক্কা ওয়ান ওয়ান ফলি করা সবটি কাপড়, সবটি ফ্যাক্টরি থেকে সরাসরি আমরার। বুঝছি। যার কারণে আমরা দিতে পারি। তো ধন্যবাদ ভিউয়ার্স, আমি বিদায় নিলাম। আমরা নোমান ভাই অনেকের কমেন্ট যে অবস্থান। আমরা লোকেশন তো কইলাম পূর্ব শাহী ঈদগাহ, শাহী ঈদগাহ যেখানে আপনার আম্বরখানা থেকে টিলাগড় যাইতে যে রুটটা, ও রুটটা মাঝখানেও পড়ে গেছে শাহী ঈদগাহ। আবার টিলাগড় থেকে যদি আপনি যান আম্বরখানা, ও রুটটা মাঝখানে পড়ে গেছে। বন্দর থেকে শাহ আবু তুরাব মাজার মসজিদের সামনে থেকে জেল রোড যেটা রয়েছে, এখান থেকে সিএনজি আয় আমরা শাহী ঈদগাহ। এই তো এই শাহী ঈদগাহ নজির কমপ্লেক্স সবাই আপনারা চিনেন, আপনারা যারা আছেন, আপনারা আইবা, নাইলে ফোন দিবা। না, হোম ডেলিভারি আমরা নাই, সরাসরি দেখি আপনারা মাল নিবা আমরার। আর আমরা সরাসরি দেখে নিবা, আর কোনো সমস্যা হলে আমার ফোন নম্বর দেওয়া আছে, একটু আগে এক ভাই ফোন করছেন। তো যাই হোক, আমরা এখানে খোলা আছে, আপনারা আইবা।